ยังเหลือแต่ไฮ่นี่บ่ ไฮ่นี่กับไฮ่นี่บ่ แม่น อ๋อ ไฮ่นี่สิได้ไถอีกเด้อ ไฮ่นี่ ไฮ่นี่หากะไถนี่บ่ ไถแต่โดนแล้ว สิไถใหม่อีก บ่ เจ้าบ่มาไถอันนี้นะ แม่น ตัวข้อยไถเด้อ ง่ายทาง มื้อตัวอันมาล่าสุดนี่ เจ้าเฮ็ดหยังแถมมื้อตัวมาล่าสุด เก็บหางไม้บ่ ไผมาเก็บหางไม้มื้อนั้น ก็ข้อยกับบ่าวลาวนี่แหละ หาเก็บหางไม้นำเดินนี้ สูตรคือเมียเราเฮ็ดนี่บ่ บ่ เก็บกองไว้ สบายดี สบายดีพ่อแม่พี่น้อง เอฟซี หรือว่าป้าลุงกันเบิดทุกคนเนาะ ทั้งฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศพี่น้อง แม่ๆ เอฟซี ที่เข้ามาเบิ่งมาชมเนาะพี่น้อง เข้ามากดไลค์กดแชร์เบิ่งคลิปเบิ่งโฆษณาให้บ่าวเวียงทุกคลิปพี่น้อง มื้อนี้ก็ทางแม่เพิ่นให้บ่าวเวียงมาเป็นสะพานบุญให้เนาะ ทางแม่คิมเนาะพี่น้องเนาะ มามอบเงินสมทบให้บ่าวลาวในการซื้อดินให้หนุ่มโอยพี่น้องเนาะ เป็นจำนวนเงินอยู่ 5,000 บาท แล้วก็มอบเงินสำเร็จแล้ว เฮาก็มาเบิ่งน้องโอยเฮ็ดเวียกพี่น้องเนาะ แล้วก็เพิ่นให้ทางบ่าวเวียงไว้ซื้อน้ำมันนำพี่น้องเนาะ ซื้อน้ำมันไปถ่ายคลิป 1,000 แล้วก็ให้ทางแม่น้องบิวตี้ 1,000 พี่น้อง ไว้ซื้อกับข้าวกับน้ำเนาะ ก็ขอขอบคุณขอบคุณแม่หลายๆ เด้อเนาะ ขอให้แม่อยู่ดีมีแฮง ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวง เดี๋ยวบ่าวเวียงพาพ่อแม่พี่น้องเบิ่งชมเนาะพี่น้อง หนุ่มโอยเฮ็ดเวียกพี่น้องเนาะ ก็ขอให้แม่มีอายุมั่นขวัญยืนเนาะ เป็นร่มโพธิ์ร่มไทรให้คนทุกข์ไร้ยากเนาะพี่น้องเนาะ คนที่ว่าลำบากพี่น้องเอ้ย คนที่ว่ายังขาดโอกาสจากเอฟซี หรือว่าขาดจากผู้ใหญ่เนาะพี่น้องเนาะ จั่งใดก็เบิ่งชมกันหนุ่มโอย น้องเนาะ หนุ่มโอยไถนา อันนี้ก็คือว่าบ่าวเวียงก็ได้ลุยมาฮอดพี้แล้วพี่น้อง ลุยมาถึงที่เลย ลุยมาฮอดนาบ่าวลาวนะ ก็บ่าวเวียงมาตอนนั้นยังบ่ได้ลงมาทางนี้เลยพี่น้องเอ้ย มาเบิ่งมาชมนำกันพี่น้องเอ้ยเนาะ เบิ่งชมนำกัน หนุ่มโอยเห็นว่าลาวอยากกินน้ำกินใน เดี๋ยวเฮาสิไถเปลี่ยนลาว คาดนาเปลี่ยนลาวพี่น้อง อยากกินน้ำบ่ มาสิคาดเปลี่ยน มันเป็นขี้ต้ม มันโลมเป็นขี้ต้มพี่น้องเอ้ย ทางบ่าวเวียงเองบ่ได้ถอดรองเท้าเนาะ บ่ได้ถอดเกิบ ว่าง่ายๆ ซะ ก็เลยเปลี่ยนน้องเพิ่น ให้น้องเพิ่นไปกินน้ำ เมื่อกี้นี่นะ เปลี่ยนทางหนุ่มโอ้ย ให้หนุ่มโอ้ยไปกินน้ำ บ่าวจ้อยไปทางใดล่ะ บ่าวจ้อย เปลี่ยนกัน ใกล้สิแล้ว แล้วฝนก็สิตกครึ่งๆ มาแล้ว จักหน่อยเฮาก็ต้องเมือ ย่านรถเมือยาก เพราะว่ามันมีห้วยเด้พี่น้อง ฝนตกแฮงนี่รถมายาก เมือยากนี่มันก็สิยากพี่น้องเอ้ยเนาะ ให้ทางหนุ่มโอ้ยขาดแล้ว ยังเปลี่ยนเพิ่นหน่อยหนึ่ง ตั้งกล้องไว้ให้เอฟซีชมไปพร้อมๆ กัน หนุ่มโอ้ยไถนา ตอนนั้นในน้ำนี่คือสิหลายเติบพี่น้อง โอ้ย ไถนาพี่น้องเนาะ คาดนาว่าง่ายๆ ซะ คาดจักหน่อยก็แล้วแหละ เดี๋ยวบ่หลาย ยังเหลือแต่แถวตะลุกนั่น แถวตะลุกมันน่ะซื่อ ว่ามันต้องได้ลุยขี้ตมก็ให้ทางน้องเพิ่นคาด ต้องได้ถอดเกิบได้ เพราะมันลงน้ำพี่น้อง ต้องได้ถอดเกิบผ้าใบออก ตอนนี้อ่ะ เท่านั้นพี่น้อง ถ่ายพี่น้องเอฟซีเบิ่งเด้อพี่น้องเอ้ย เดี๋ยวเวียงไปกินน้ำก่อน ที่ชมเข้ามาได้พี่น้องเนาะ ทุกคอมเมนต์ ทุกกำลังแรงใจ ขอบบุญขอบคุณเอฟซีหลายๆ พี่น้องเอ้ยเนาะ ที่ให้กำลังใจพี่น้องเอ้ยเนาะ เดี๋ยวมื้ออื่นบางทีอาจจะได้ไปหาน้องพัดพี่น้องเอ้ยเนาะ หาน้องพัดที่ว่าเวียงไปมื้อนั้นแหละ เพราะว่ามีทั้งเอื้อยเพิ่นเนาะ เอฟซีให้ซื้อมุ้งไปให้น้องเพิ่นพี่น้องเอ้ยเนาะ ซื้อมุ้งครับ ซื้อมาม่ามาหยังให้แหละพี่น้องเอ้ยเนาะ จั่งใดก็เบิ่งชมนำกัน บ่ได้อยู่ซื่อๆ เด้พี่น้องเอ้ยเนาะ ต้องลุ ลุจั่งเฮ็ดไร่ การอันเฮ็ดเวียกนี่ เชื่อ ลางเทื่อเวียงอยู่นากะต้องเฮ็ดของตัวเองนำหั้นนะพี่น้อง เฮาบัดเมื่อย แต่ก็บ่มีเวลาถ่ายคลิปพี่น้องเอ้ยเนาะ หาเลาะเห็ดปวกบ่ว่าจ้อย เห็นบ่ กินน้ำก่อนพี่น้องเอ้ย พู้นพี่น้องเอ้ย ทางเพิ่น ถ่ายทางพุ้น ถ่ายพุ้น บ่าวเวียงมากินน้ำ บ่าวลาวเปลี่ยน บ่าวลาวเปลี่ยน ฮ้อนได้พี่น้องเอฟซีเนาะ ว่าคาดนาแบบว่ามันพอดีอันนั้นนะ มันคาดยาก มันบ่เป็นอันนั้นพี่น้อง มันบ่เป็นขี้ตมคือว่าเนี่ย นาเฮาคาดมีเรา นาเราเฮ็ดหลายปีกะ มีแต่หว่านเอา 3 ปีนี่แหละเราหว่าน แต่ว่าได้ข้าวอยู่ ก็นา 4 ไฮ่ได้ข้าว 30 ก็ถือว่าบ่หลุบเนาะ ธรรมดาอยู่ส่ำนี้ เราดำนำได้ แต่ละวันได้ไฮ่ ดำดำ เฮาลำก็ลำแบบสามมาซื่อ แบบมันบ่ออกแต่ มาหาไถลำมาซื่อ มาหาไถลำเพิ่มแบบนี้นะ 30 ก็ถือว่าได้หลายอยู่เนาะ ถือว่าได้หลายอยู่พี่น้องเอ้ย ซ่ำนี่ น้องโอก็บ่ได้อยู่ซื่อได้ผู้ หาสับหญ้าสับหยังนำคันไฮ่คันนา คำว่าเฮาเป็นคนแบบว่าบ้านเดียวกันกับเพิ่นนี่ พอเอาเมือเฮ็ดเวียกเฮ็ดหยังนำอยู่เนาะ เพราะว่าเด็กๆ เราดุอยู่ เราดุอยู่ มันขยันจับเห็ดเอาปลาตัวนี้เราก็จับตัวนั้น แม่นๆ เราแบบเฮ็ดเวียกอันนั้นอยู่พี่น้องเอ้ยเนาะ คือว่าอันนั้นอยู่ มีแต่ว่าเฮาจบคลิปนี้เฮาก็ให้เรามาคาดไฮ่นี่ เฮาก็บอกเราว่าเฮาสิกลับเนาะ เรามาไฮ่นี่ก่อนพี่น้องเอ้ยเนาะ เพราะว่าเพิ่นหว่านข้าวแล้วไฮ่นี่นะ ยังเหลือแต่ไฮ่เทิงนี้ ต้องไถ ไถก็บ่โดนดอก เพราะว่าไถไปตามมันก้อนขี้ไถตัวนี้ซื่อ เพราะว่าทางนั้นเราก็ไถบ่ได้ มันมีแต่ดินแห้ ว่าง่ายๆ ครับพี่น้อง ต้องปรับ ต้องปรับใหม่ ยิ้มเป็นแป้นนะน้องโอนะ คือข่อยสิได้เมือปะแล้วบัดนี้ ย่านฝนตก เอ้า ฝนตก ซุมข่อยสิเมือยาก ซุมเจ้ายังว่าเอารถไถเมือบ่ บ่แลงผู้ซุมเจ้าเมือ ขอบใจ ขอบใจ ยังเหลือ ฮะ มาเลยบ่ ยังเหลือแต่ไฮ่นี่บ่ ไฮ่นี่กับไฮ่นี่บ่ แม่น อ๋อ ไฮ่นี่จะได้ไถอีกได้ไฮ่นี่ ไฮ่นี่หากะไถนี่บ่ ไถแต่โดนแล้ว สิไถใหม่อีก บ่ เจ้าบ่มาไถอันนี้นะ แม่น ตัวข่อยไถตัวนี้ เราไถตัวนี้นะตัวนี้ อ๋อ ตัวนี้เราไถก็แต่โดนแล้ว แม่น เจ้าไถก็แต่รุ่นฝนตกตำบิดที่เราถ่ายคลิปหั้นบ่จักตัวนี้เนาะ แม่น แม่น เออ เอามาเบื้องนี้ทางหนุ่มโอมาไถ แต่หาก็เป็นฮอย เพราะว่าตัวนี้มันเป็นฮอยคราบน้ำแม่นนะ ก็สิว่าเราไถแต่โดนนะ ฮ้อนแล้วพี่น้องเอ้ย มือตา ดากเนาะ มัน ฮะ ดินดากวะ แม่น เป็นก้อน ดินมันเป็นดินดากแหละ มันบ่ค่อย ก้อนมันบ่ค่อยแตก แม่น พูดทางบ่าวลาว ทางบ่าวลาวคาดเปลี่ยน บ่แม่นหยังดอก เพราะว่านาเฮามีแต่หว่านเด้ มันเลยบ่อยากเพียง เฮาคาดมีแต่เฮาเฮ็ดแห้งเนาะ มันบ่คือเฮาคาดขี้ตมแหละ เฮากวาดไปได้แต่มันก็สิอันนั้นแหน่ อันนี้เฮากวาด มันกวาดบ่อยากไปเด้ มันดินน่ะ มันบ่แตกซ้ ำ ถือว่าไร่อยู่ได้นี่ ได้ข้าว 30 แม่น นาบ่ได้หลายเนาะ แม่น สามไฮ่หนึ่ง สามไฮ่ก็ไฮ่บ่ได้ใหญ่ สองไฮ่นี่ อัน คำว่านั่นก็ซ้ำไฮ่นาข่อยไฮ่หนึ่ง โอ้ย สองไฮ่ ไฮ่นะ ไฮ่นำลาวคาดกับไฮ่ตัวนี้ แม่นใหญ่อยู่นะ พอเราเฮ็ดไปตามเครือฮ่อง ไปตามโลนอันนี้ซื่อ ผู้ทางมันชงคืองามทางสวนยางพู้นเนาะ มันเป็นเดิงคักตัวน่ะ มันบ่แม่นดินแห้ แม่น คำเฮ็ดไฮ่นาเนี่ย โอ้ย ได้ข้าวบ่แม่นง่ายทาง มื้อตัวอันมาล่าสุดนี่ เจ้าเฮ็ดหยังแถมมื้อตัวมาล่าสุด เก็บหางไม้บ่ ไผมาเก็บหางไม้มื้อนั้น ก็ข่อยก็บ่เล่าหั่นแหละ หาเก็บหางไม้นำเดินนี้ จูดคือเมียเราเฮ็ดนี่บ่ บ่ เก็บกองไว้ บ่ได้จูด เก็บกองไว้แล้วให้อัน เราหารอจูดนี่บ่ แม่น อ๋อ เป็นตาอยากเอาในหมากแตงมาให้เราซับๆ ใส่น้ำคูอันนี้เนาะ ไฟไหม้นี่ได้ งามเท่าใด ซ้ำสิหาบกิน แม่น อะดีได้นี่ คำผู้รู้นี่ แม่นแล้ว มีแต่บ่อนไฟไหม้นี่ กินแล้วแต่หมากแตง หมากแตง หยังก็ว่าไป แม่น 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 ทำสิกิน เพื่อแล้วนี่ เพื่อเมือเฮือนนี่ก็ เราก็ต้องขับรถไถเมือส่งเจ้าเฮือนพุ้นบ่ ค่ำเมือเนาะ มืดอยู่พี้บ่แต่ละเทื่อ มันก็บ่ได้มืดตอนขึ้นไปนะ อ๋อ ต้องขึ้น ไปเพื่อเปลี่ยนปิดเหล็ก ปิดเหล็กแล้วก็เพื่อเฮ็ด อ๋อ ประมาณนี้นะ เพื่อเฮาเปลี่ยนยางเนาะ เปลี่ยนสายตีนยางตีนหยัง เปลี่ยนหันตีนเหล็กเนาะ เดี๋ยวเฮาสิได้อันกลับก่อนพี่น้องเอ้ย บัดนี้เนาะ จั่งใดก็พุ้นแหละ ถามบ่าวลาวเพิ่นมาไฮ่นี่แล้วจั่งสิบอกเพิ่นนะ เฮาสิกลับ แล้วเพิ่นสิเอามาคานไฮ่นี่ต่อ แบบว่า จักแนวใดเนาะ รถลาวมันบ่อยากคือกันกับรถเฮาคือบ่นะ โอ้ ต้องใช้แบบเหล็กมุ่นๆ หั่นนะ ข้างหนึ่ง มันจั่งสิไปแบบจั่งบ่ย่าง ถ้ามันย่างข้างหนึ่งมันก็เหล็กมุ่นมันหมุนไปแล้วล่ะ เว้าง่ายๆ ครับ ดินมันยังแข็งเนาะ ดินมันยังบ่นิ่ม ต้องใส่ปลอกตีนมัน ใส่กันล้มเนาะ ใส่ข้างทั้งข้างนี่นะ รถเราคือว่าหากะซื้อคือขาดคือแดมแท้วะ ฮะ ขาดมันนะ นี่นะ ขาดมันคือแดมแท้ เราซื้อขาด คือว่ารถมือสองบ่เนาะ เราซื้อรถมือ รถมือสอง เออ มือสอง ซื้อมือสอง เราซื้อรถมือสองมันเลยอย่างนั้น งัวมาปล่อยกินหรือว่าแซ่บ งามให้แต่หญ้านี่นะ ก็ผม เนาะ เอางัวมาให้กินนี่แซ่บ หญ้าพันธุ์ หญ้าพันธุ์บ่ชื่อมัน ยังหลอนเนาะ อันนี้เนาะ ที่ว่าเรายังบ่ได้รุดเนาะ เราก็ไว้เฮ็ดเป็นป่าเป็นหยัง ให้มันมีป่าธรรมชาติ ยังบ่กว้างปานใดพี่น้องเอ้ย ก็หันเราบุกเบิก ป๊าดเด้อ ถือว่าหลายไร่เติบพี่น้องนาเรา เติบหนึ่งเนาะ คำว่าเฮ็ดไฮ่นาเบิดนี่นะ แม่นเฮ็ดบ่แตก ดำบ่แตก แท้เลยอะ บ่แตกคำเบิดนี่ แม่น มันสองสามท่งเอาไว้นะ โอ้ย สิได้จักร้อยเนาะ มูลพ่อมูลแม่เพิ่นคือเว้าหั่นแหละพี่น้องเอ้ย บ่แม่นนาเราซื้อดอก ทำนาเราซื้อนะ มูลเฒ่าเพิ่น เอาได้หนุ่มโบยเอ้ย จบคลิปได้บัดนี้เด้อ เอาอยู่ดีมีแฮง สบายดี พี่น้องเอ้ยเนาะ ก็สิประมาณนี้แหละ โอ้ ทางพุ้นให้เพิ่นกวาดขี้ตมก่อน เฮาสิได้ขอตัวจบคลิปแล้วสิเดินทางแล้วบัดนี้พี่น้อง จั่งใดก็คลิปนี้ก็ประมาณนี้แหละพี่น้อง ผิดพลาดกันใดก็ต้องกราบขอโทษขออภัยหลาย อยู่ดีมีแฮงพี่น้องเนาะ ก็กล่าวคำว่าสบายดีพี่น้อง